হ্যালো, আসসালামু আলাইকুম। কি হবর বেগ্গুনর? বেগ্গুন কেন আছন? আশা গরি বউত ভালা আছন। তই আজিয়া তো শুক্রবার, শুক্রবার মানে আঁরা কি, বেরন মনে গরি, এতল্লাই আজিয়া আঁই উদ্দো আঁর হাজবেন্ড বেড়াইবাল্লাই চলি আইস্যি। হডে আইস্যি? আজি একদম আনকমন এক্কান জাগাত আইস্যি। হনো সমর মইধ্যেরে জাগা ইয়ানর নু আই, তবে আঁর উগ্গো দিয়রে এই জাগা ইয়ানর হবর হইয়্যে। এহন আঁরা আছি দে বর্তমানে অইলো দে কল্পলোক আবাসিকর একদম লাস্ট মাথা, ইয়েন কল্পলোক আবাসিক নদীর ফার হয়। তো ইবে কর্ণফুলী নদী আছে, তো ইবে এহন অইলো দে পর্যটন কেন্দ্র হিসেবে মনে হয় অই গেইয়্যে, কারণ প্রচুর মানুষ আইস্যে এন্ডে বেড়াইবাল্লাই। তো আঁরাও চলি আইস্যি, তো এহন যাইয়ুম এন্ডে, নদীর ফারর এন্ডে। আইজো তো হুইল্লে এন্ডে, ইয়েন হই ন ফারি, তো আঁর লয় লয় অনরাও চলন চাই এন্ডে। আর আঁর হউর বাড়িত্তুন একদম হাছে, বেশি দূরে ন। ইয়ত আইস্তে আঁরার 80 টিঁয়া রিক্সা ভাড়া লইয়্যে, এই রিক্সা ইনে, দেখো তো। এই যে, এই টমটম রিক্সা ইন অইলো দে 80 টিঁয়া রিক্সা ভাড়া লইয়্যে। তই চলন যাই নদীর ফারর মইধ্যেরে, যেহেতু এহন এক্কানা মেঘ মেঘ আছে, রইদও আছে, আঁরা আইস্যি দে একদম বিকাল বেলা, আসো না। বিকাল বেলায় আইস্যি একদম, সূর্যাস্ত যাইবো কিছুক্ষণ ফর, আর প্রচুর বাতাস যেহেতু নদীর ফার এতল্লাই। তই চলন আঁরা যাই নদীর ফারর মইধ্যেরে, আরেক্কানা ভালা লাইবো, কারণ নদীর ফার যেহেতু, আর এহন মেঘও আছে অল্প অল্প, আর বৃষ্টি অইয়েরে তো একদম ফুরো চারিমিক্কে জু ঠান্ডা গরি ফেলিগি। তো ভালা লাগের, আজির ওয়েদার ইবে কিন্তু অসাম ওয়েদার। তো চলন যাই, ইন্দি এক্কানা কি রাস্তার অবস্থা আইজো তেমন ভালা ন, তবে চলন যাই, বউত মানুষ দেহির। আঁরা রিক্সাত্তুন নামিয়েরে এক্কানা আঁডি আঁডিয়েরে যন ফরের আর কি। বউত ভালা লাগের আসলে। আঁই এর ভিতরে তো শুক্রবার অইলে দে তেমন বাইর নু অই, আজিয়া বাইর অই। এখানে দেখো, এগুলো কি ফুল? ইয়ত ফুল গাছ দেহির উগ্গো, কি ফুল ন জানি। দিম্মা হানত জাগা নাই দিবার। হস, হস, বেগ্গিন হস। আশেপাশে দেহাই একদম সেই রহম উগ্গো অইলো দে পরিবেশ, অসাম উগ্গো পরিবেশ, এত যে ভালা লাগের এবার মতো ন। মানুষ আছে এন্ডে, প্রচুর মানুষ আইয়ের। এই যে আঁর জামাই, এই যে আঁরা আঁডি আঁডি আইর, ইন্দি একদম উঁচু যে রাস্তা। মানুষ আইয়ের এন্ডে বেড়াইবাল্লাই। এই, hello, this is for you. Welcome. উঠতে এক্কানা হষ্টর, বুড়া মানুষ তো, তল্লাই। ওরে আল্লাহ, এখানে তো ইলাহি কাণ্ড দেখতেছি। Awesome, awesome. কি বলতো দে? রুট, ইবে কি রুট হয়তো ন জানি, তবে নতুন রুট গরের, নতুন রুটর পাশেই কিন্তু এই যে কর্ণফুলী নদী। হাঁফাই গেই। ফার ইবে বাইয়ের উইট্টে। ফার ন, এক্কানা উঁচু আর কি। রুট উঁচু গইজ্জে তাল্লাই। মাশাআল্লাহ, এন্ডে তো ও, ইয়েন তো ফুরো সি বিচর মতো গরি ফেলি, পতেঙ্গা সমুদ্র সৈকতর মতো গরি ফেলি। প্রচুর মানুষ এন্ডে। আর যেহেতু মানুষ থাইবো আর ফাস্ট ফুড থাইকতো ন, এন কি অয় না? এন্ডে দোয়ানও বসি, ফুচকার, আইসক্রিম, চটপটি, পপকর্ন। বাতাস অদ্দে সেই ভালা লাগের। আর এন্ডে এই যে জাহাজ, ইবে কর্ণফুলী নদী। ওই এন্ডে হালুঘাট ব্রিজ দেহা যার, তবে দূরে এক্কানা দেহাই, দেহা ন যার। চলো নিচের দিকে যাই। তো যারাতে যারাতে আইজতো মনে হয় দ্বিতীয় পতেঙ্গা সমুদ্র সৈকত হইলে ভুল ন অইবো। দ্বিতীয় পতেঙ্গা সমুদ্র সৈকত হোয়া যায়, কারণ same to same Patenga সমুদ্র সৈকতর মতো গইজ্জে এন্ডে। আর এন্ডে মানুষ তো আছেই। নিক্কে যাই। মাশাআল্লাহ, মানে রহমতর বাতাস চলের, যেহেতু বৃষ্টি টিষ্টি অইয়েরে মোটামুটি একদম পরিবেশরে ঠান্ডা গরি দিয়ে। মানুষ তো এডে গোসল টোসল গরে। এই যে গোসল গরের। অনরা হনিক্কা যদি এরে এন্ডে আইস্তে চন, এক্সাক্ট ঠিকানা যদি অনরা জাইনতে চন, তইলে এন্ডে হইবেন দে কল্পলোক নদী পার হইলে এন্ডে রিক্সাওয়ালা অথবা গাড়িওয়ালা আনি দিবো। যে মানুষে গোসল গরিবেল্লাই নামের। তবে প্রচুর ময়লা এন্ডে। মনর আনন্দে গান গার। আসলে এইরকম ওয়েদারর মধ্যে গান অবশ্যই মুখে। সন্ধ্যা 7টার দিকে বসবো আর কি। হ্যাঁ। কিছুদিন মিউজিক চলের আর সামনেত্তুন বাতাস আইয়ের, ভালা লাগের। মানুষ আইস্যে প্রচুর। ইয়ানর ঠিকানা আইজো মানে বেশি প্রচার ন অয়, তারপরও প্রচুর মানুষ। বসো না। চলো। আঁডি এক্কানা আঁডি আঁডি রে চাই চারিমিক্কে। অবশ্য সেম। একদম, যেদ্দুর অইলে দে দু চোখ যায়। অসম লাগের, মানে এত যে ভালা লাগের, এর মতো ন। ঠান্ডা ঠান্ডা বাতাস। এডে কিন্তু নৌকাত চরন যাইবো। এই যে, এডে নৌকাত গরি গরি এরে মানুষে চরের। 30 টাকা? একজন 30 টাকা গরি এরে লর, নৌকা চরন। নতুন ব্রিজ পর্যন্ত। এমনি যদি এখানে রাউন্ড মারে? রিজার্ভ কত? ওরে বাপ রে, 300 400। কয় ঘন্টা? তো আপনারা এই যে নতুন ব্রিজ যাচ্ছেন 30 টাকা করে, হ্যাঁ? 30 টাকা করে, আপ ডাউন 30 টাকা। কয়জন নিয়ে যান? 20 জন। আচ্ছা, আচ্ছা। 600 টাকা ভাড়া। যাক, যারা যারা চইত্তে চন নৌকার মধ্যে রে, তারাও চড়ি ফারিবেন। নদীর ফারর মধ্যে এরে এইল্লা এক্কান মাচাং যদি থাহে, তইলে তো আর হনো হতা নাই, বই বই বাতাস হঅ। আঁত্তে এন গরি এরে সইত্তো মনে হদ্দে হইবার মতো ন, কিন্তু ও আঁরে সইত্তো ন দের। আঁরা কিছু হাইয়ুম, চাই কি হাইত ফারি। এহন নিচুত্তুন উরমিক্কা উইট্টি। যে আইসক্রিম ইবা হাইয়ুম এহন। গাইল high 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 দি। সমস্যা নাই, গাইলও হাইয়ুম, আইসক্রিমও হাইয়ুম। কত করে একটা? 10 টাকা দেন তো একটা। কনডেন্স মিল্ক একটু বেশি করে দিবেন। ওয়াও, বেশি গরি দিতাম হই দি, মানে ভাইয়ে বেশি গরি দি। ধন্যবাদ ভাইয়ে। খাবে তুমি? এই তো নো, আঁই হাই লই। দামি দামি আইসক্রিমরে হার মানাইবো। আঁরার অইলদে ছোডোবেলার ঐতিহ্য। যদি আঁরা ন হাই, হাইয়েরে অইলদে গুরা অক্কলরে ন শিখাই, তইলে আঁরার ঐতিহ্য ইন যাইবো গই। অবশ্য হেলদিকর ন হানা, তারফরও মনর শান্তির লাই হনি ফরিবো। ভাইয়ে, ইবা ফুতো অই গেইয়ে। বাতাসর লাই ফুতো অই গেইয়ে। শান্তি লাগে। আঁডি আঁডিয়েরে যাইয়ুম, যেদিক্কিন হানা ফাই, যেইন ফছন্দ লাগে, ইন ট্রাই গইজ্জুম। চলো। চাই এহন আর কি কি হাইত ফারি, মানে ঠান্ডা হাইতে গালত লই বাজি যার কথা। সাইকেল রাইডর লাই কিন্তু রাস্তা ইবা সেরকম। আঁত্তে ইচ্ছে অর চলাইবার লাই। চালাবো? সিরিয়াসলি? যা। মানুষে কি হইবো? না, না। এই, তোমার সাইকেলটা দিবা চালানোর জন্য? ও দিদের। যা না। এটা একটা মানুষর সামনে কি হঅ? বউত বছর চালাই দি। ইনশাআল্লাহ, রাইট। ব্রেক আছে না ইয়ান হঅ আগে। তো সমস্যা নাই, বিসমিল্লাহ। বউত বছরর, তারফরে ট্রাই গরি, ফারি না চাই। বিসমিল্লাহ। অসাম, অসাম, মাশাআল্লাহ। Thank you. ভালা লাইগ্যে বউত চালাইয়েরে। তবে পাবলিক প্লেসত চলন ঠিক ন। তই আঁরা বউতক্ষণ বেড়াইলাম, আরো কিছুক্ষণ থাইক্কুম, তবে বিদায়গান লই ফেলাইর। এহন মানুষর আনাগোনাও কিন্তু প্রচুর বাড়ি গেইয়ে গই বেলা বাড়ার সাথে সাথে, কারণ যত সূর্য অস্ত যাইবো, তত সমুদ্রর বাতাস অইবে ঠান্ডা অয়, ভালো লাগে। মানে পর্যটক অক্কল একদম আইয়েরে ফুরাই গেইয়ে গই এন্ডে। তো আঁর ব্লগ ইবে এদ্দুরই, বেগ্গুন ভালা থাইবেন, সুস্থ থাইবেন, খোদা হাফেজ, টাটা, আসসালামু আলাইকুম।